Ready. Good shot. 오늘은 주일날 저희 남편 모두 오기라 여유가 없습니다. Ready. Ready. 오늘은 주일날 차례입니다. Concede eagle. 루딩 중입니다. Ready. 조심하세요. 오늘은 주일날 이번호는 320m 거리에 파포홀입니다. 왼쪽 오른쪽 모두 오비라서 위험할 수 있습니다. 스피치는 앞쪽 오비 Ready. 오늘은 주일날 여기는 320m 거리에 파포홀입니다. 양쪽 모두 오비라 위험합니다. Ready. 오늘은 주일날 차례입니다. Ready. 오늘은 파포홀 차례입니다. 루딩 중입니다. 헤디캡 1번 홀입니다. 파이팅! Ready. 오늘은 주일날 차례입니다. 지금 치시로는 88m 거리에 파스리온입니다. 오른쪽이 오비라인과 가까워서 위험할 수 있습니다. Concede birdie. 파스리 거리입니다. 축하합니다. 루딩 중입니다. Ready. 오늘은 주일날 차례 이번에 치시로는 275m 거리에 파포홀입니다. Ready. 오늘은 주일날 차례입니다. Ready. 오늘은 주일날 차례입니다. Nice birdie.
Ready. 원어민 수혜가 차례. 지금 치시로는 Ready. 원어민 수혜가 차례. Ready. 원어민 커피가 차례. Birdie. 로딩 중입니다. 원어민 수혜가 차례. 이번호는 Good shot. Ready. 원어민 수혜가 차례. Ready. 원어민 수혜가 차례. Ready. 원어민 커피가 차례. Concede five. Ready. 원어민 수혜가 차례. 여기는 왼쪽으로 피어진 307m 거리의 파4홀입니다. 표지점 왼쪽이 오비라인과 가까워 여유가 없습니다. Good shot. Ready. 원어민 커피가 차례. 머리랑 원어민 수혜가 차례. 이번호는 왼쪽으로 꺾인 307m 거리의 파4홀입니다. 목표지점 왼쪽과 오비라인 사이가 좁아서 위험할 수 있습니다. Ready. Ready. Good shot. Ready. 원어민 커피가 차례. Concede birdie. Ready. 원어민 수혜가 차례. 이번에 치시로는 123m 거리의 한3홀입니다. 양쪽 모두 오비라 위험합니다.
원어민이 수행할 지금 시시로는 123m 거리에 Avery. Ready. 원어민이 퍼팅할 차례입니다. Nice birdie. Lucas. Ready. 원어민이 수행할 차례입니다. 마지막 멀리건 사용. 원어민이 수행할 차례입니다. Ready. 원어민이 수행할 차례입니다. Ready. 원어민이 수행할 차례입니다. Good shot. Ready. 원어민이 퍼팅할 Nice 차례입니다. par.